దేవుడికి మహిమ, మీకు అందరికీ కూడా నా నిండు వందనాలు. మరి మనందరూ కూడా డిసెంబర్ నెలకి వస్తాడు కదా, పండుగ నెలతి మినడు. మరి ఏసయ్యతే గురించి పండు తుంగుకుండనటువంటి మనడు ఓని గురించి తెలుసుకొనిజి మరి ఆ పండు బారి తుంగనడు తెలియ వారికి కూడా కెత్తకు ఓరు కూడా దీనిని నమ్మి ఏసైతిని నమ్మి మనకి కెత్త మాట నమ్మి ఏసైతిని ఆరాధించని ఆ అవకాశమేనా గనక మన పండు మెతుకు మనడు తుంకుండనద్దయ్య అందరూ తుంకుండవలే, అందరి కోసం ఏసై వత్తో గనక మరి ఓని గురించి మనడు నేర్చుకుంటూ అసలు కెత్తగలుగుతాడు. ఊడటి ఓండి అసలు బారి వత్తో ఈ లోకతికి ఇంజరు మనడు ఓడుకు ఆ రోజుకిని బాత జరగతే ఇత్తది మనడు ఊడు కుట్టుకు ఊడటి ఆ రోజుకిని మరి ఓండు వాదన మున్నే కొంతమంది ఇంజ మనడు బెల బెచ్చో సంతోషంగా పండు తుంకొంజనడు ఓండు వాదన మున్నే కొంతమంది దుఃఖతోటే బాధతోటే బెసికివేయితో ఇంచుకెచ్చి ఎదురోడతా మనుషులకు మినరు దాని గురించి మనం నేర్చుకుంటాడు. ఓండు వాదన మున్నే బెల జరగతే బాత తుంకుతోరు మనుషులకు ఎత్తదాని యెషయా గ్రంథం ఇందని పుస్తకకి మనడత్కు 62వ అధ్యాయతే మొన్నటి వచ్చిన తిని నన్ను చదివితాను ఓడటి. సియోను నీతి సూర్యకాంతి వలె కనబడు వరకు దాని రక్షణ దీపము వలె వెలుగుచుండు వరకు సియోను పక్షమందు నేను మౌనముగా ఉండను, యెరూషలేము పక్షమందు నేను ఊరకుండను. ఈ మాట తిన మన డోడుకు సియోని నల్లే నీతి కాంతి వేడని దాకా అలకి రక్షణ ఇందని దీపం వెలగని దాకా నన్న ఊరుకుండను. ఆ దీపం వెలిగించబడత దీపం వెలంగవలే అలకి సియోంత్యమందని ఆ రక్షణ నీతి అద్దు సూర్యుడు కాంతి వలె అందరికి కూడా ఆ కాంతి అందవలే అందం దాకా కూడా నన్న మౌనంగా మన్నను ఇంచుకెచ్చి ఇగ్గ వాక్యం కెచ్చపరుస్తుంది. అతుకు మౌనంగా మన్ననిత్కు మరి బాతుంకటు దీపమల్లే సియోంతే దీపమల్లే వెలగవలే అలకి దాని నీతల్లే సూర్యుడితో వలె సూర్యుడి ఇదన కాంతి వలె అందరు పొరడికి వాదువలే దాని సేంక మరి నన్ను మౌనంగా మన్ననిత్కు బాత్తుంకు వలె మరి ఇంచుకెచ్చి మనడు వాక్యత లోపలికి అతుకు ఏసైతి గురించి ఇంకొంచెం బాత తుంకుతోరు మరి మౌనంగా మందుకోకుండా ఓరు బాత తుంకుతోరు ఇంజరెదురుకు ఓడటి మనడు లూకా సువార్తతే 20 మనుషురుకిని నేడు మనడు ఓరు బాత తుంకుతరిత్తది నేర్చుకుంటుకడు. ఏసయ్య భూమితి పొరడికి వారి వాదవలసి వత్తే ఇతుకు అంత కూడా మనుషులకు అందరూ కూడా చీకడితే మినోరు గనక వెన్నెలాసి వెలుగు అందించడం కోండే వెలుగుగా వత్తుండు. అందుకనే ఆ వెలుగు వాదన మున్నే వెచ్చో మంది దుఃఖతోటే బాధతోటే ఆనాడు ఇశ్రాయేలు మనుషులకు ఎదురోడుత మనుషులకిలో కొంతమంది ఎదురోడుతారు, కొంతమంది మరింగత్తారు. కానీ కొంతమంది ఎదురోడరికే మత్తరు బారితుకు మా ఊరికి ఈ వెలుగు అందవలే, మా ఊరు నీతిమంతులుగా నిత్తవలే, ఈ నీతి సూర్యుడికి వలె ప్రకాశించవలే. మా బంధువులకు అందరూ, మా బంధుజనం అందరికీ కూడా ఈ భాగ్యం ఇత్తది అందవలే. అలా జరగవలిత్కు మరి యేసు ప్రభు వెయితోండు ఇంజర్ ప్రవచన కెచ్చన ఏసయ్య వెయితో ఈ భూమితో పొరడికి ఇంజరే ప్రవచన కెచ్చన. దానికోసం కొంతమంది బెచ్చో వేదంతోటే బెచ్చో భారత్ తోటే ఓరు ఎదురోడుతారు ఓరు జనత్కి ఆ వెలిగిని తోపిసి ఈడే ఆ వెలుగు ఇంచుకెచ్చి కెత్తస్కే ஒரு ప్రాణతిని లోకతే వెడుస్తారు. ఓరే ஒரு 20 బేనరు ఇత్తది మనం నేర్చుకుంటాడు. ఓడటి ఒక మనసు లూకాసు వార్త 2వ అధ్యాయము 25వ వచనం మన చదువుకాడు. ఓడటి యెరూషలేమునందు సిమియోనను ఒక మనుషుడుండెను, అతడు నీతిమంతుడును భక్తిపరుడనయుండి ఇశ్రాయేలు యొక్క ఆదరణ కొరకు కనిపెట్టువాడు, పరిశుద్ధాత్మ అతని మీద ఉండెను. దేవుడికి మహిమ.
ಊಡಟಿ ಸುಮಿಯೋನಿಂದನ ಮನಸ್ಸು ಒರ ಎರುಶಲೇಮಿನ మత్తుండలే ఓండు బెలా మొత్తం ఇంజరు ఓండు బెలాంటి మనుషుండు చాలా చక్కగా రాస్తారు. ఓడటి ఓండు నీతిమంతుడల్లే భక్తి పరుడల్లే అలాగే ఇస్రాయేల్ మనుషులకు అందరికి జనతకు అందరికి కూడా ఆదరణ కలగనాటు ఓండు కనిపెట్టి ఓరందరు ఆదరణ కావాలింజరు మీను రితుకు దాని అర్థం బాతది వెచ్చో దుఃఖతోటే వేదంతోటే ఇరుకింతోటే ఓరు బంధకింతోటే ఓరు తొచ్చబరిసి వెచ్చో వేదనకరంగా మందని రోజుకిని అయ్యో మాకు విడుదలిల్లే, అయ్యో మమ్మ చీకటితే మినమే, అయ్యో మాకు అసలు మామిని విడిపిసినోడు బేనో ఒరో వేయితో ఇంచుకెచ్చి విడిపిసనోడు ఒరో వత్కు బాగు కదా ఇంచుకెచ్చి ఎదురోడనే సమయతే ఈడు మాత్రం కొంతమంది ఎదురొడుతురు ఇసుకత్తురు. ఇంకా మా బతుకు కిచ్చిటే పోనో, ఇంకా మా బతుకు గిలకే తెల్లారితా పోనో, దేవుడు మా ప్రార్థన ఆలకించోబోనో ఇంచుకెచ్చి అలా నిరుత్సాహతలోనికి కొంతమంది నిరుత్సాహంగా ఓరు ఎదురూడటం మానేస్తారు. కానీ కొంతమంది ఎదురూడటంలో మాత్రం ఎదురూడత మనిషిరికిలో సుమియోను వరం. సుమియోనల్లే బెచ్చో పరిశుద్ధుడుగాను ఆ జనతకి ఆదరణ కలగవలే జనమందరూ ఎదురూడి ఓరు దుఃఖతోటే ఓరు అలాగా మామిని ఇంకా బేనో విడిపిసినోండి ఇల్లుండి ఈ బ్రతుకు ఇచ్చటే ఇంకా మామిని అబ్బరికి దాటిసినోండి ఇల్లుండు ఇంజరే ఈ జనమందరు ఇలా మినరు. అయ్యా నిమ్మ ఈ లోకతికి వేయితిని ఇంచుకెచ్చి ప్రవచనకెత్త నిమ్మ మొన్నేకెత్తిని గనుక కెత్త నిమ్మ తప్పకుండా వేయితిని ఆ మాట తిని నిమ్మ నెరవేర్చితిని ఇంచుకెచ్చి ఓరికి ఆదరణ కలగని దాకా నా ప్రాణము అన్నో ನಿಮ್ಮ ವಾದನ ದಾಕ ನಾ ಊಪಿರಿ ನಾ ತರತೆ ನಿಮ್ಮ ವಾದವಲೆ ನಿಮ್ಮ ವೇತಿ ನಿಂಜರ್ ನನ್ನ ಎದುರೋಡನ ನಾ ತರತೆ ಈ వెలుగు జనత పొరడికి దాయవలే సూర్యుడు కాంతి బేలాతకు మనుషులకి ఇంకందరికి ఆ వెలుగు అందిస్తూ వాళ్ళకి నన్ను బతికి మత్తస్కే ఈ మా ఊరికందరికి కూడా ఈ గొప్ప వెలుగిత్తది. మా ఊరి పొరడికి ఆదరణ లేక దుఃఖతోటి మందని ఈ మనుషులకి పొరడికి వాదవలయ్యా అద్దు నన్న బతికి మందనసికే జరగవలే అది జరిగితే ఇంజర ఆశతోటే ఎదురోడత మనసు సుమియోను వాళ్ళకేమన్నాడు అన్న ఇందని ఒక నాటుడిని ఊడితాడు ఊడటి అన్న ఇందని నాటుడు. అదే 2వ అధ్యాయము 36వ వచనకు వరకు మరియు ఆషేరు గోత్రికురాలును పెనియేలు కుమార్తెయునైన అన్న అను ఒక ప్రవక్తిని ఉండెను. ఆమె కన్యత్వము మొదలు 7 ఏండ్లు పెనిమిటితో సంసారం చేసి బహుకాలము గడిచినదై 84 సంవత్సరములు విధవరాలయ్యుండి దేవాలయము విడవక ఉపవాస ప్రార్థనలతో రేయింబగలు సేవ చేయుచుండెను. ఆమె కూడా ఆ గడియలో లోపలికి వచ్చి దేవుని కొనియాడి. ఈ మాట తిని మన డోడుకు సుమియోను ప్రవక్త దేవాలయకి వత్తాటుగా దేవాలయతే దేవుడి ఆత్మచేత నింపబరిసి వండు జనత కోసము విడుదల కోసం ఎదురోడత మనిషినిగా మనకి వేడను. అలాగే ఇక అన్న అయిందని నాటుడు కూడా 84 సంవత్సరం 7 సంవత్సరం కింద తర్వాత ఆ విధవరాలత్తే ఇంకా అస్కెన్ నుంచి మందిరతే దాని జీవితం అంతా కూడా ఆ నరక పయలు కూడా ఉపవాస ప్రార్థన కిందోటే నరకంత ప్రార్థన పయలంత ఉపవాసకు మంజూరే భార్యలా బెచ్చో ఆశతోటే పట్టుదలతోటే బెచ్చో దుఃఖతోటే భారత్తోటే ఎదురోడుతనాటుడి అన్న. ఆ భార్య ఎదురోడుందే ఇంజరు మన డూడుకు భార్య ఎదురోడుతల్లే ఇతుకు ఊడటి అగకెచ్చనే 38వ వచనం. ఆమె కూడా ఆ గడిలోని లోపలికి వచ్చి దేవుని కొనియాడి యెరూషలేములో విమోచన కొరకు కనిపెట్టుచున్న వారందరితో ఆయనను గురించి మాట్లాడుచుండెను. దేవుడికి మహిమ. ఓడటి జనమల్లే విమోచన విడుదల కావాలే బేనో విడిపిస్తోడు బిచ్చుకో అరుంగు మెక్కనోరు అన్నమాట జనం. మమ్మ ఈ బంధకిని వినము మా బతుకుకు ఇలా మినకు అంత మంచిగానే డబ్బు మిందే బంగారం మిందే ధనం మిందే అన్ని మిన కానీ లోపల బిగ్గు మా ఊరిని ఓరు తుంక్త పణుగు మనడు తుంగని పణుగు మనని బాధిసిన బెగో పాపం ఇత్తది మిందే దాని నుండి బేనో విడిపిస్తూ అన్ని మిన కానీ బెగ్గో లోపల చీకడిత్తది ఆవరిస్తే ఈ చీకటి బెలదైతే ఇంచుకెచ్చి దుఃఖతోటి మందని ఆ మనుషులకి ఇంకి విడుదల కావలింజరలే
ఈ నాటుడి ఈ ప్రవక్తిని ఈ మందిరతి మందనటువంటి ఈ అన్నయిందని నాటుడు కూడా దేవుటగ్గా మొర్రవాటుందన్నమాట. ఈరిరువురి భారం ఒరటే, ఈరిరువురికి మందన దుఃఖం ఒరటే, ఈరిరువురికి మందని దర్శనంగిన ఒరటే. అది బాతదితుకు అయ్యా మమ బతికి మందంగానే ఆ గొప్ప కార్యం ఊడవలే, జనత పొరడికి వెలుగు వాదవలే, మా తర అంత కూడా వెలిగేసబడతవలే, మా సంఘకు వెలిగేసబడతవలే, మా పరిచర్యకి పొరడికి నీ నీతి వెలుగు సూర్యుడితి వలె ప్రకాశించబడతవలే, ఫలకు ఫలమిల్లకోకుండా మోడు బారంజి మొద్దాసంజి సిగురిల్లకుండా ఇగురిల్లకోకుండా ఫలమిల్లకోకుండా ఒకవేళ ఊడటంతకి వెచ్చో చక్కటి తోటలాగా వేడకన్నా పచ్చటి మారతసన వేడకన్నా పని ఇళ్ళకోకుండా ఫల ఇళ్ళకోకుండా అస్సలు బెగ్గిన వెచ్చో దుఃఖం ఆవరిసి మందని మనుషులకి విడుదల వాదవలయ్యా, ఊరిని విడిపిస్తున్నకి నిమ్మ డిగ్గి వాదవలయ్యా ఇంచుకెచ్చి ప్రార్థన తుంగోరే వెచ్చో ప్రార్థనతోటే ఎదురోడరు నరక పయ్యలిగిన దేవుటే వెలుగు భూమిత పొరడికి డిగ్గి వాదవలే అద్దు మా తరతే వాదవలే ఇంచుకెచ్చి ఎదురుడతా మనుషులకు ఈరిరువురిని కూడా మనడు ఊడితాడు. ఊడటి మనడు చదువుతాడు కదా యెషయా గ్రంథతే సియోను నీతి సూర్యకాంతి వలె ప్రకాశించబడతవలే. ఆ రక్షణ దేవుడిత్త రక్షణిత్త దీప్యమల్లే అందరికీ ప్రకాశించబడతవలే. ఆ దీప్యము వెలిగించబడత దీప్యము దీపెత్తే స్తంభద పొరడికి గనక అతుకు అందరికీ వెలుగు వేయితే, అందుకని అయ్యా మరి ఆ వెలుగు గాని మా భూమితి పొరడికి వర్రయ్యా ఇంజరు ఎదురుడరు మత్తస్కే మరియా యోసేపు ఓరు అనుకోకుండానే మరియా యోసేపు యేసు ప్రభువు తినిపేసి దేవాలయానికి వస్తారు. వాదంగానే ఇద్దు ధర్మశాస్త్రం ప్రకారంగా ధర్మశాస్త్ర పద్ధతి ప్రకారంగా మున్నె పుడత మగ పిల్ల తిని పేసి తెచ్చి దేవాలయంతో ప్రతిష్ఠ తుంగవ్వాలి. అందుకని ఓరు పిల్ల తిని పేసి యేసు ప్రభువు తిని పేసి మందిరత్కి వస్తారు. వాదంగానే ఆ యేసు ప్రభువు తిని బాలుడత్త యేసు ప్రభు తిని సుమియోను ప్రవక్తకైతే వాడుతారు. ఓండు బెస్కత్కు ఓండు అనుకుంటూ అందరూ పేసి తత్తాటుగానే మామూలుగా బేన్రో పేసి తత్తారు ప్యాక్ అని ఇంజోరు అనుకుంటారు అందరూ మొట్టమొదటి పిల్ల తిని పేసి తీస్తారు కదా దేవాలయానికి అలా అనుకుంటాం. కానీ బెస్కత్కు అని ఖైదు వాడుతారు. ఓరు గినకెచ్చనరయ్యా ఇలా మాకు దేవుడికి ఎత్తోడు ఆ బిడ్డ ఈ బిడ్డే ఇంచుకెచ్చి కెత్తోడు కెత్తంగానే ఓండోరు మాటకెచ్చను ఊడటి ఓండోరు ఓనిని బెస్కత్కు యేసు ప్రభు తిని కక్కిన పొరడికి తీసుకొట్టుండు అస్కే ఓండోరు మాట తిని కెచ్చరు వత్తుండు. ఊడటి 29 వచ్చిన చదువుకాడు. నాదా ఇప్పుడు నీ మాట చొప్పున సమాధానముతో నీ దాసుని పోనిచ్చుచున్నావు. అన్యజనులకు నిన్ను బయలుపరచుటకు వెలుగుగాను నీ ప్రజలైన ఇశ్రాయేలునకు మహిమగాను నీవు సకల ప్రజల ఎదుట సిద్ధపరచిన నీ రక్షణ నేను కన్నులారా చూచి తిని. దేవుడికి మహిమ. ఊడటి వాక్యతే సుమియోను ప్రవక్త బెస్కత్కు యేసు ప్రభుతిని కక్కిన పొరడికి తీసుకుండగానే పరిశుద్ధాత్మ దేవుడు అని పొరడికి వాసి ఓనికి బయలుపరస్తా విషయం బాధ్యతకు ఏ బాలుడత్త యేసుక్రీస్తు ప్రభువారు ఈ బాలుడి ద్వారా లోకతికి అన్య జనులకి ఏసయ్యకు తెలియ మనుషులకి వెలుగెత్తది భూమిత పొరడికి వత్తే ఇంచుకెచ్చి అలాగే దేవుటిని నమ్మి ఓడు వాసును ఇంచుకెచ్చి ఇశ్రాయేలు ప్రజలకు వెసుక వేయితో మా బతుకు వెసుక తెల్లారితా ఈ చీకటి మందని బంధకం నుండి మమ్మ వెసుకే విడుదల ఇత్తది మాకు వేయితే ఇంచుకెచ్చి ఎదురుడని ఇశ్రాయేలు ప్రజలకి ఇంకల్లే ఊడటి అన్య జనులకు నిన్ను బయలుపరచుటకు వెలుగుగాను నీ ప్రజలైన ఇశ్రాయేలునకు మహిమగాను. దేవుటిని నమ్మి ఆదరణ ఇల్లక నువ్వు బెసికి వేయితినయ్యా మా బతుకుకి నీ బెసికి కార్యం తుంగి తిని నేను నమ్ముతాము ప్రార్థన తుంగనము ఉపవాసం మంజనము నీతిగా మంజనము ఎదురుడనము బెసికి తెల్లారితే ఇంచుకెచ్చి ఎదురుడని మనుషులకి మహిమగా వత్తుండలే. అలాగే చీకడితే మందని దేవుడికి తెలియ మనుషులకి వెలుగాసి వత్తినయ్యా నేను నూడని భాగ్యతిని నాకు ఇత్తిని నా ప్రాణం ఇంజే
సంతోషంగా సమాధానంగా దెమ్మిరితే ఇంజనన్న నా ప్రాణం ఈ లోకం నుంచి నిమ్మ తీసుకొట్టుకన్నా నాకు సంతోషమే ఇంజో రేకెచ్చనో ఊడటి ఇచ్చ పట్టుదలతోటే నేడు సంఘకిని పరిచర్యకిని అలాగే కుటుంబకిని నీ వెలుగు మా పరిచర్యకిని ప్రకాశించవలయ్యా, మా కుటుంబకిని ప్రకాశించవలయ్యా ఇంచుకెచ్చి పట్టుదలతోటే నీతిమంతులకి ఇంకా పరిశుద్ధంగా మరి దేవుటే గొప్ప ఆ రక్షణ కార్యం కుటుంబకిని జరగందాక సంఘకు అభివృద్ధి ఆదందాక సంఘకిని పొరడికి ఓని ఆత్మ ప్రకాశించందాక పట్టుదలతోటి బీనరత్కు ఓని కాల్కిని మున్ని కుద్ది అయ్యా నా తరతే ఇది ఓడవలే, నా కార్యము ఓడందాక నా ప్రాణము నీ యొక్క వాదటందుకి నన్ను దుఃఖపరచనయ్యా, నా ప్రాణము నాలో మందంగానే ఆ గొప్ప రక్షణ కార్యం ఓడవలే ఇంచుకెచ్చి ఆశతోటే ఎదురోడత సుమయోను ఆ గొప్ప రక్షణ ఏసైతిని కైక్కిన పొరడికి తీసుకునిజి కెచ్చను అయ్యా నిమ్మ గొప్ప రక్షణగా ఈ లోకతికి వెలుగుగా ఆ ఇశ్రాయేలు ప్రజలకి ఇంక మహిమగా దిగి వత్తినయ్యా, నేనిని నా కైక్కిని నా కణిక్కిని ఊడి ఈ లోకతే నా ప్రాణతిని వెడుస్తున్నాను ఇంచుకెచ్చి దేవుటిని స్తుతిస్తూ ఈ భారము మనందరికి నేను మందవాలి పండ్లు తుంకొంజని తుంగనటువంటి మనంకందరికి ఈ భారం మందవలే మనందరు పొరడికి మన సంఘకిన పొరడికి నాక్కిన పొరడికి దేశపు పొరడికి ఓని వెలుగు సూర్య కాంతి వలె సూర్యుడు బిగ్గన ప్రకాశించుకుంటాం అంతటా ప్రకాశించుతుండు కదా, అందుకని ఓని వెలుగల్లే అంతటా ప్రకాశించనాటు అంతటా వెలుగు ప్రకాశించవలితుకు సుమయోనిన్ లాంటి ఓరు సుమయోనిన్ ప్రవక్త లాగా ఎదురుడని మనుషులకు అన్న నాటులాగా ఎదురుడని ప్రవక్త నీకు ఎదురుడని భక్తితోటి మందం తల్లుసుకు తప్పేకు నేంటే తరత్కి కావలే, అలా జరగందాక మా ప్రాణము నిమ్మ తీసుకుండొద్దయ్యా, నీ రక్షణ మా కుటుంబకు సంఘకిని మా ప్రాంతకిని ఈ వెలుగు ఓడవలే ఈ చీకటి నుంచి విడిపించబడతవలించారు. ఈ మాటకి ఇచ్చి నన్ను ముగిస్తాను. ఓడటి అన్న ఆ గడియ తల్లే సుమియోను బెస్కత్కు ప్రవక్త సుమియోను కైక్కిన్ నుండి తీసుకుని ప్రార్థన తుంగుతుండో ఆ తుంగి ఆ బిడ్డతిని ప్రతిష్ఠించి ఓరు కైక్కిన వాడుతుండో అస్కే ఆశతోటే ఈ మనుషులకు వెసికి విడిపించబడుతున్నారు. నరక పయలి ప్రార్థన మందిరతే దేవాలయతే నరక పయలి ప్రార్థన తుంగోరే ఉపవాసకింతోటే ప్రార్థనింతోటే ఎదురోడని మనుషులకి రక్షణ కొరకు విమోచన కొరకు ఆ నాటి మందని దేశత మందని ప్రజలకు మనుషులకు అందరూ విడుదల కొరకు ఎదురోడతా తల్లురు ఊడటి బాతకెచ్చిందో అద్దు ఆ సమయతే వత్తలే లోపలికి దేవాలయం లోపలికి ఊడటి 38 ఆమె కూడా ఆ గడియలోనే లోపలికి వచ్చి దేవుని కొనియాడి యెరూషలేములో విమోచన కొరకు కనిపెట్టుచున్న వారందరిలో ఆయనను గూర్చి మాట్లాడుచుండెను. ఆ లోపలికి వత్త తల్లురు బెస్కత్కు ఏసయ్యతిని ఓడుతో సుమియోను ప్రవక్త కైక్కిన పొరోడుతో అద్దుగున ఊడి దాని పొరోడు కూడా పరిశుద్ధాత్ముడు దిగివాసి ఈయనే ఎదురుడని విమోచకుడు ఓడు సుమియోనికి ఎచ్చున్నావు కదా వెలుగుగా ఆ ఇశ్రాయేలు అన్య జనులకి ఇంక వెలుగుగా ఇశ్రాయేలు మనుషులకి ఇంక మహిమగా దిగివత్తినయ్యా ఇంచుకెచ్చి దేవుటిని స్తుతిస్తూ ఈ తల్లురు లోపలికి వాసికెచ్చను కదా ఇశ్రాయేలు మనుషులకి విడిపిసను విమోచకుడు పుడుతోండు ఈయనే ఇంచుకెచ్చి పరిశుద్ధాత్ముడు దానికి బయలుపరుస్తాడు. అస్కే వీరిరువురు కూడా ఎదురోడత ఓరి తరతే ఓరి కణిక్కిని ఈ గొప్ప రక్షణ ఊడి ఈ లోకతే ఓరి ప్రాణకిని ఆ దేవుడికి అప్పగిస్తాటుగా ఈ లోకత ఓరు ఊపిరి విడిస్తాటుగా మనడు బైబిల్తే పరిశుద్ధ పుస్తకతే బైబిల్ గ్రంథత ఓడన్నాడు. మరి మన ఉద్దేశం బాతది ఒరిరివిరి భారం వరటే ఒరిరివిరి దర్శనం వరటే అలాగే మరి మన భారం మన దర్శనం ఆ అయ్యగారు సంఘకిని మందని దేవుటే దాసుడికి మందని దర్శనం బాతదు అద్దు మన దర్శనం ఆసి మందవల కదా ఏసయ్యత దర్శనం బాతదే సర్వలోకతికి కూడా సూర్యుడు ప్రకాశిస్తాడు ఓని నీ తల్లే ప్రకాశించబడతవలే దానికి పందుంగని ఆ మనుషులకు ఆ వెలిగిని అందిసని మనుషులకు బీనరెత్తుకు ఆనాడు సుమియోను ప్రవక్త తినూడితాడు అన్న తినూడితాడు నేడు దేవుడు నీని నోడవాలనుకుంటును అలా నెచ్చి దేవుడు కొరకు పందుంగటానికి నాని నోడవాలనుకుంటును. అందుకనే మనందరూ కూడా ఆ దేవుడు వెలుగు మన యొక్క నాకిన పొరడికి దేశత పొరడికి నా ప్రతి పట్టణత పొరడికి పల్లెటి పొరడికి వాదవలే
ఆ భాగ్యతని ఓడ్తస్కే అయ్యా నా ఊపిరిని యొక్క వాదవలే ఇదే దర్శనతోటే ఇదే భారత్తోటే ఈ పండు ముట్టే మున్నడికి దక్కటు పండు మెతుకు జనతకందరికి కూడా కొంతమంది వెలిగి కొంతమంది చీకటి మతుకు దుఃఖము కదా జనతకందరు పొరడుకు కూడా ఓని కాంతి సూర్యుడు కాంతి వలె అందరు పొరడుకు ఓని నీతి బతుకు అందరికి కూడా అందరు తుంకున్నది పండు అందరు శంక ఓని వత్తో ఆ వెలుగు అంతటా ప్రకాశించబడతవలించు నీనిని నానిని ఎంచుకుంటుండు మీ ప్రాంతకిని మీ కుటుంబతి మేమి ఎంచుకుంటుండు మీ సంఘకిని మేమి ఎంచుకుంటో గనక అందరికి ఆ వెలుగుని అందిసి మనడందరూ కూడా దేవుడి కొరకు నిలబడతాడు ఆ రక్షణ ఓడం దాకా ఊరుకుండొద్దు ఉపవాసకింతోటి ప్రార్థనకింతోటి మున్నడికి దక్కడు కణుకు పింబొట్టు ప్రార్థన పరిశుద్ధుడా యేసయ్యా నీకు వందనకయ్యా అయ్యా నిమ్మ ఈ లోకతికి వెలుగాసి వాసి అందరిని వెలిగిస్తందుకే వత్తిని ఆ వెలుగు అందరికి అందవలెతుకు అయ్యా నాయన తండ్రి మమ్మల్ని కూడా నిమ్మ వాడుకుని మాలో అందరు నింపబర్త వెలుగు అనేక మందికి అందటందుకి మమ్మ దీపే కాసి వెలగటందుకి ఆ ప్రకాశం అందరికి చీకటి మందనోరికి అందటందుకి నిమ్మ కృపతోపిసా ఈ మాట క్యాన్స్త నీ పిల్లనందరినీ కూడా అయ్యా అలా వాడుకును నీ మహిమ తిని అందరూ పొరడికి ప్రకాశింపు తుంగమింజరే నిమ్మే నీ పిల్లని దీవించింజరే నీ రాకడత కొరకు అలా సిద్ధం తుంగయింజరే నిమ్మే మహిమ పొందింజరే ఏ సైతి పెద్దటి ఈ మాట అంత తలపొరమినం తండ్రి ఆమేన్ ఆమేన్ మీకందరికీ నా వందనాలు.